సో హలో గాయస్, వెల్కమ్ టు అవర్ ఛానల్. సో తాజ్ బంజారాస్ ఇది ఓపెన్ కాకముందు 2-3 డేస్ బ్యాక్ నేను ఒక వీడియో తీసింటి. తాజ్ బంజారాస్ సండే ఓపెన్ అవుతుంది, అలాగే గేమింగ్ పార్క్ కూడా ఓపెన్ అవుతుంది చెప్పేసి వీడియో తీసింటి. సో మంచి ఆదరణ వచ్చింది దానివల్ల. జస్ట్ ఇప్పుడు వచ్చాను అక్కడ పార్క్లో, రెస్టారెంట్లో. మన సబ్స్క్రైబర్సే ఎక్కువ ఉన్నారు, మీ వీడియో చూసి వచ్చామని చాలా మంది చెప్పారనమాట. సో తాజ్ బంజారాస్ మెను ఇదంతా మీకు ఇన్స్టాగ్రామ్లో పోస్ట్ చేస్తాను, కుదిరితే యూట్యూబ్ ఛానల్లో పెడతాను స్క్రీన్ పైన, లేకపోతే నేను ఇన్స్టాలో పోస్ట్ చేస్తాను. మెనూ మొత్తం అంతా ఫొటోస్ అని పోస్ట్ చేస్తాను. ఇక్కడ స్టార్టింగ్ ప్రైస్ వచ్చి 40 రూపీస్ నుంచి ఉంది, 40 రూపాయల నుంచి స్టార్టింగ్ ప్రైస్ అనమాట. హై ప్రైస్ అనుకుంటాము, బట్ ఇక్కడ అంతా తక్కువ ప్రైసే ఉన్నాయన్నమాట. 120 రూపీస్ నుంచి 40 నుంచి, సో ఇక 120, 140, 200, 300, సో ఇలా అనమాట. 270, 280. నేనేదో మామూలుగా 500 పైన అన్నీ ఉంటాయి అనుకున్నాను. అన్ని రీజనల్ ప్రైజే ఉన్నాయి. మీకంతా స్క్రీన్ పైన వేస్తాను, అంటే ఇన్స్టాలో పోస్ట్ చేస్తాను. సో ఇలా అనమాట. ఫ్యామిలీ కూడా ఉన్నాయన్నమాట. చికెన్ దమ్ బిర్యానీ 280 రూపీస్, అంతా రీజనల్ పెట్టారు. ఎగ్ బిర్యానీ 250 రూపీస్. ఇలా కంజు బిర్యానీ, ఫిష్ బిర్యానీ, ప్రాన్స్ బిర్యానీ చాలా ఉన్నాయి. వెజ్ కూడా ఉన్నాయి ఇక్కడ. సో ఇలా అనమాట. అలాగే పార్క్ కూడా మీకు వీడియో తీశాను. 30 రూపీస్ ఎంట్రెన్స్ అనమాట. లోపల ఆడుకోవడానికి 50 రూపీస్ నుంచి 80 రూపీస్ దాకా ఉంది. నైట్ వ్యూ అది కూడా వీడియో తీసాను, చాలా బాగా వచ్చింది. చూసారు కదా ఎంత బాగుందో. వావ్, అసలు చాలా బాగుంది. తక్కువ బడ్జెట్ లో పెద్ద రెస్టారెంట్, హై ప్రీమియం రెస్టారెంట్ అనమాట. చాలా బాగుంది. ఓకేనా, వీకెండ్ వచ్చి మీరు బాగా ఫ్యామిలీతో ఎంజాయ్ చేయొచ్చు. ఈ పక్క రెస్టారెంట్, ఒక పక్క అక్కడ పార్క్, గేమింగ్ పార్క్ చాలా బాగుంది. సో ఇంకా కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి, వీడియోకి లైక్ చేయండి, షేర్ చేయండి చాలా మందికి. ఓకేనా, ఇంకా ఆలోచించకుండా వెళ్ళిపోదామా? చలో. సో ఇది ఫ్రెండ్, చూసారు కదా, చికెన్ దమ్ బిర్యానీ ఇచ్చారు. చాలా బాగుంది టేస్ట్. అలాగే చాలా రకాలు ఉన్నాయి ఇక్కడ. మీరు అనుకోవచ్చు తాజ్ బంజారాస్ పెద్ద రెస్టారెంట్ కదా, బిల్ చాలా ఉంటుంది, ప్రైస్ ఎక్కువ ఉంటాయని చెప్పేసి. నిజంగా 280 రూపీస్ నుంచి బిర్యానీ స్టార్టింగ్ అనమాట. సో 270, 300, ఇలా 350, 250, 280 అనమాట స్టార్టింగ్ మనకు. చాలా రకాలు ఉన్నాయి. సో ఫ్యామిలీతో వచ్చి ఈజీగా 1000-1500లో బాగా బిల్ చేసి, ఇంకా 280 అంటే సో ఈజీగా ఒక 4 బిర్యానీలు తీసుకున్నా మా అంటే 1200 రూపీస్ అవుతుంది. ప్రైస్ ముఖ్యం కాదు, టేస్ట్ చాలా బాగుంది. నిజంగా చెప్తున్నా, టేస్ట్ చాలా బాగున్నాయి. మీకు ఏమేమి కావాలో మొత్తం ఫిష్ కానీ, ప్రాన్స్ కానీ, మటన్ చాలా రకాలు ఉన్నాయి. ఆ వెజ్ కూడా ఉందన్నమాట దీంట్లో. అలాగే నాటి చికెన్ చాలా రకాలు ఉన్నాయి. సో స్టార్టింగ్ వచ్చేసి 340 రూపీస్ అనమాట నాటి. సో ఇలా చాలా రకాలు ఉన్నాయి. మీకు ఇదంతా ఇన్స్టాగ్రామ్లో పోస్ట్ చేస్తాను, లేకుంటే స్క్రీన్ మీద కూడా పెడతాను. ఇన్స్టాలో చెక్ చేయండి, బాగా నీట్గా మీకు తెలుస్తుంది. నా ఇన్స్టా లింక్ కూడా డిస్క్రిప్షన్లో పెడతాను. సో ఇలా అసలు వెజ్ బిర్యానీ కానీ 260 రూపీస్ స్టార్టింగ్ అనమాట. చాలా ఫ్రైడ్ రైస్లు అంట, చాలా రకాలు ఉన్నాయి. తప్పకుండా ఒకసారి విజిట్ అవ్వండి. ఇప్పుడు సండే వీకెండ్ వస్తుంది కాబట్టి సాటర్డే సండే విజిట్ అవ్వండి. సో పెద్ద రెస్టారెంట్, ప్రీమియం రెస్టారెంట్, అందరికీ అందుబాటు ధరలు అనమాట. మిడిల్ పర్సన్ కానీ నార్మల్ పర్సన్ ఈజీగా రావచ్చు ఫ్యామిలీతో. సో ఇదనమాట, చాలా టేస్టీ ఉంది చికెన్ కూడా. అలాగే పార్క్ ఇక్కడే సైడ్కి ఉంది కాబట్టి మీరు ఫ్యామిలీతో రావచ్చు. ఇక్కడ ఎంచక్క భోజనం చేసుకుని, ఇలాంటి ఫస్ట్ పార్క్లో వెళ్ళేసి పార్క్ బాగా ఎంజాయ్ చేసి అలిసిపోయినాక రిలాక్స్గా వచ్చి మీరు డిన్నర్ చేయొచ్చు. చాలా బాగుంది రెస్టారెంట్ అయితే. ప్రీమియం లుక్ అనమాట. ఒక ఫైర్ క్యాంపు పైన, ఓపెన్ థియేటరు, అలాగే ఆ డైలీ డిమ్ లైటింగ్స్, ఆ గుడిసెలు మాత్రం ఉండేటివి చాలా బాగుంది. డిఫరెంట్, అనంతపూర్లో ఒక డిఫరెంట్ రెస్టారెంట్ అనమాట, ప్రీమియం రెస్టారెంట్.
ఒకసారి విజిట్ అవ్వండి, మీరే చెప్తారు ఎలా ఉందని చెప్పేసి. ఓకేనా? సో ఇది ఫ్రెండ్స్ అయితే వీడియో. సో ఇంకా నెక్స్ట్ వీడియో వద్దామా? ఓకేనా? మీకు డిస్క్రిప్షన్ లింక్ కూడా కింద పెడతాను, రెస్టారెంట్ లింక్, మీరు ఈజీగా రావచ్చు. సరేనా? చలో ఫ్రెండ్, తినేసి ఇంటికి వెళ్ళిపోతాను. ఓకేనా? సో నెక్స్ట్ వీడియో వద్దాం. బాయ్.